އައްސަލާމު ޢަލައިކުމް. މި އަޅުމެން މެންދުރު ކުރި މި ބްރޭކްގެ ކުރިން ހަމަ ފައިނޭންޝަލް ޕްލޭން މި ތައްޔާރު ކުރާނެ ގޮތާ ގުޅޭގޮތުން އަޅުމެން ވާހަކަ ދައްކާލި. ދެން އަޅުމެން އެހެމަ މި ސެޝަން ފެށުމުގެ ކުރިން ވެސް އަނެއްކާ އަޅުމެން ހަމަ މި ކުރިން ދައްކާލި ގޮތަށް ފުރަތަމަ ހަމަ ފައިނޭންޝަލް ޕްލޭންގެ ފޯމެޓް ހަމަ ތިބޭފުޅުންނަށް ދައްކާލާނަން އިނގޭތޯ. މި ފައިނޭންޝަލް ޕްލޭން ފޯމެޓް ހަމަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް މީގަ ހިމެނެނީ މި ރައީސްގެ ބަޔާން، ތައާރަފް، ދެން މި މައިގަނޑު މި ތިން ބައެއް ހިމެނޭ އެބަ. މި ފައިނޭންސް ކުރުމުގެ މައިގަނޑު އަސާސްތަކާ، ދެން ފާއިތުވެދިޔަ 5 އަހަރުގެ އާމްދަނީ ހަރަދާ، ދެން ހަމަ އެގޮތަށް ކުރިއަށް އޮތް 5 އަހަރު ފައިސާ ހޯދާނެ ގޮތާ ހަރަދު ކުރާނެ ގޮތް. ދެން ހަމަ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ފައިނޭންސް ކުރުމުގެ މައިގަނޑު އަސާސްތަކުގެ ތެރޭގަ ހަމަ އެ ކައުންސިލަކުން މި 5 އަހަރު ތަރައްގީގެ ޕްލޭންގަ ހިމެނޭ ހަރަކާތްތަކަށް މި އެ ހަރަކާތްތައް ތަންފީޒު ކުރުމަށްޓަކާ މި ފައިސާ ހޯދާނެ ގޮތްތައް، މައިގަނޑު ގޮތްތައް މި ބައިގެ ތެރޭގަ ހިމަނާލާނެ. ހަމަ އެގޮތަށް އެ މައިގަނޑު ގޮތްތަކުގެ ތެރޭ ކިހިނެއްތޯ ތިބޭފުޅުން މި ގަސްތު ކުރައްވަނީ ފައިސާ ހަރަދު ކުރުމަށް ނުވަތަ ތިބޭފުޅުންގެ މި އަމާޒު މި ކޮންމެ މި އަސާސެއްގެ ދަށުން ގެންނާނެ. އެއަށްފަހު މައިގަނޑު އަސާސްތަކަށް ފަހު ދެން އިންނާނެ ފާއިތުވެދިޔަ 5 އަހަރުގެ އާމްދަނީ ހަރަދު. އެއީ ކުރިން ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ވޭތުވެދިޔަ 5 އަހަރު މި ޖުމްލަ ލިބުނު ފައިސާޔާ ހިނގި ހަރަދު ހަމަ މި ހުލާސާކޮށް ހަމަ ޗާޓެއްގެ ސިފައިގަ ހަމަ ހިމަނާލެވިދާނެ އިނގޭތޯ. ދެން އެއަށްފަހު މި ކުރިއަށް އޮތް 5 އަހަރު ފައިސާ ހޯދާނެ ގޮތާ ހަރަދު ކުރާނެ ގޮތް މި ބައިވެސް ހަމަ ގެންނާނެ މި ޓޭބަލެއް ގޮތުގަ. އެހެން މި ތާވަލުން ފެންނާނެ ފައިސާ ލިބޭނެ ދާއިރާތަކާ ކޮންމެ ދާއިރާއަކުން މި ކުރިއަށް އޮތް 5 އަހަރު ކޮންމެ އަހަރު ވަކިން އެ ފައިސާ ލިބޭނެ މި އަދަދުތައް. ދެން ހަމަ އެގޮތަށް މި އެއަށްފަހު އަންނާނެ މި ޖުމްލަ ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދު ނުވަތަ ހަރަދު ކުރެވޭ ދާއިރާތަކާ، އެ ދާއިރާތަކުން ކޮންމެ އަހަރަކު މި ފައިސާ ހަރަދުވާނެ ކަމަށް އަންދާޒާ ކުރެވޭ އަދަދުތައް. އެއަށްފަހު ދެން އަންނާނެ އަރަނި ނުވަތަ ދަރަނި މި ފަހު އެއީ ލިބުނު ފައިސާއިން މި ލިބޭނެ ކަމަށް ލަފާކުރާ ފައިސާއިން މި ޖުމްލަ ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދު މި ކެނޑީމަ އަންނަވަރު. އެހެންވީމަ ދެން އަޅުން ދައްކާލާނަން މި ޓޭބަލް ގެންނަނީ ކޮން މި ކިހިނެއްކަން. މި ފައިނޭންޝަލް ޕްލޭންގެ ހަމަ އިންނާނެ މި އެކްސެލް މި ޝީޓެއް ހަމަ. އެ ޝީޓުގަ ތިބޭފުޅުން މަސައްކަތް ކުރައްވާނެ، ހަރަދުތައް ޖައްސަވާނެ މި ޝީޓުގަ. އެހެންވީމަ މި ޝީޓުގަ ފުރަތަމަ މި ފެންނަ ފައިނޭންޝަލް ޕްލޭން ޖަހާފަ މި އިންނަ ޓެބް ނުވަތަ މި ޝީޓު ތިބޭފުޅުން އަޅުން ދެންމެ މި ދައްކާލި ފައިނޭންޝަލް ޕްލޭނަށް ގެންދާނެ އިނގޭތޯ. އެހެންވީމަ މިތާނގަ ހަމަ މި އަޅުން މިހާރު ހުންނާނެ ލިންކް ކޮށްލާފަ މި ދާއިރާތައް. މި މިސާލަކަށް ފުރަތަމަ މި ފެންނަނީ ފައިސާ ލިބޭ ދާއިރާތައް. އެހެންވީމަ ދެވަނައަށް މި އިންނަ އިންކަމް މި ޓެބުން ފެންނާނެ މި ފައިސާ ލިބޭ ދާއިރާތައް. އެހެން ތިބޭފުޅުން ހަމަ މިތަނުގަ ހަމަ ޖައްސަވާނީ ކޮން ދާއިރާތަކަކުންތޯ މި ފައިސާ ލިބޭނެ ކަމަށް ލަފާކުރައްވަނީ. ދެން މިހާރު މި އަޅުން ލިޔެފަ މިހިރި މި ބައިތަކުގެ އިތުރު ނޫން ކަންކަމުގެ އިތުރުން ވެސް ތިބޭފުޅުންނަށް ހަމަ އިތުރު ކަންތައްތަކެއް ވެސް ހިމެނިދާނެ އިނގޭތޯ. އެ މިސާލަކަށް ކުރިން ހަމަ ޖެހި ގޮތަށް މިތަނުގަ ހަމަ މިސާލަކަށް ތިބޭފުޅުން ލިޔުއްވާނީ މިސާލަކަށް ކައުންސިލްތަކުގެ ހިދުމަތްތަކުން ނަގާ ފީއާ ކުލި މި ހަމަ ލަފާކުރެވޭ އަދަދެއް. ދެން މި ޖައްސަވާއިރު މި ހަމަ ވާންވާނެ ހަމަ ކުރިން ތިބޭފުޅުންނަށް މި ލިބޭ އަދަދުތަކާ ބަލާ މި ރިއަލިސްޓިކް ފިގާސްތަކެއް ތިބޭފުޅުން ހިމަނުއްވާ އިނގޭތޯ. އެ ކުރިއަށް އޮތް ތަނުގައި ތިބޭފުޅުން ބަޖެޓް މި ތައްޔާރު ކުރައްވާނެ ހަމަ މި ފައިނޭންޝަލް ޕްލޭނަށް މި ބިނާކޮށް ކަމުގަ ވާތީ އިނގޭތޯ. އެހެންވީމަ މި އާމްދަނީގެ ބައިތައް ތެރެއިން މި ބައިތައް ހިމެނީމަ މި މެއިން ޝީޓަށް ނުވަތަ ފައިނޭންޝަލް ޕްލޭންގެ ޝީޓަށް އަންނާނެ މި އެ ކޮންމެ ދާއިރާގެ ޖުމްލަތައް އިނގޭތޯ. ދެން އެއަށްފަހު އިންނާނީ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް ދާއިރާތަކުގެ ޖުމްލަ. މި މިހާރު ތަރައްގީގެ ޕްލޭންގަ ހިމެނޭ މި 10 ދާއިރާތަކާ އެ ދާއިރާ ކޮންމެ އަހަރެއްގެ ޖުމްލަ ހިމެނޭ ޝީޓެއް އިނގޭތޯ. މި ޝީޓުގެ އެއްވެސް ތަނެއްގަ ތިބޭފުޅުން މި ނުޖެހޭނެ އެއްވެސް އަދަދެއް ޖައްސަވާކަށް. އަނެއް އެހެންނަމަވެސް މި ދާއިރާތަކުގެ އިތުރުން ކުރިން ފާހަގަކޮށްލި ގޮތަށް އިތުރު ދާއިރާ ތިބޭފުޅުން އިތުރު ކުރައްވާ ކަމުގަ ވާނަމަ ހަމަ އެ ދާއިރާ ތަނުގަ މި އެޑްކޮށްލެވިދާނެ އިނގޭތޯ. ދެން އެއަށްފަހު އިންނާނެ މެއިން ޝީޓް. މި ޝީޓުގަ ތިބޭފުޅުން މި މިހާރު ތަރައްގީގެ ޕްލޭންގަ ހިމެނިފައިވާ ހަރަކާތްތަކަށް މި އަންދާޒާ ކުރެވޭ މި ހަރަދުތައް ޖައްސަވާނެ އިނގޭތޯ. ދެން މިހާރު ތިބޭފުޅުން ހަމަ ފަސޭހައަކަށް މި ޝީޓުގަ ހުންނާނެ ހަމަ ކޮންމެ ދާއިރާއެއް ވަކިން، މި ދާއިރާތައް ވަކިން ހަމަ ތަރުތީބުން ހަމަ ހިމަނާފަ، ޕޮލިސީތައް ވެސް ހިމަނާފަ. އެ ކޮންމެ ޕޮލިސީއެއްގެ ދަށުން ތިބޭފުޅުން ތަރައްގީގެ ޕްލޭންގަ ހިމަނާފަ ހުރި ކަންކަން ހަމަ މި ފަސޭހަ ކޮށްލާ ހަމަ ކޮޕީ ކޮށްލާ މިކޮޅަށް ހަމަ ޕޭސްޓް ކޮށްލާ ތިބޭފުޅުންނަށް އަދަދު ޖެއްސެވޭ ގޮތަށް މިހާރު އިންނާނެ އިނގޭތޯ. ދެން މި ނޫން ގޮތަކަށް ތިބޭފުޅުންނަށް ހަމަ މި ވޯކިން ޝީޓް މި ބައި ހަމަ ގެނެވިދާނެ އިނގޭތޯ. ތިބޭފުޅުންނަށް ފަސޭހަ ގޮތަކަށް ހަމަ ގެނައިމަ ރަނގަޅުވާނެ. ދެން ފައިނޭންޝަލް ޕްލޭނަށް ތިބޭފުޅުން ގެންދާނީ ހަމަ މީގަ މި ހިމެނޭ ޝީޓް އިނގޭތޯ. މި ތާވަލް ގެންދާނެ. އެހެންމަ މި ދެން އަޅުން ދައްކާލާނަން މި ތަރައްގީގެ ޕްލޭންގަ މި ހަރަކާތްތައް އިންނާނެ ގޮތާ، ދެން އެތަނުން ތަރައްގީގެ ޕްލޭނުން މި ފައިނޭންޝަލް ޕްލޭންގަ މި ތިބޭފުޅުން މި ވޯކިން ޝީޓަށް ގެންނާނެ ގޮތް އިނގޭތޯ. މިހާރު ތަރައްގީގެ ޕްލޭންގަ މި އިންނަނީ މި ކޮންމެ ދާއިރާއެއް ވަކިން ހަމަ އެ ދާއިރާއެއްގެ މި ޕޮލިސީތައް، މި މިސާލަކަށް އަޅުން މި ނަގަނީ އެއް ޕޮލިސީ އިނގޭތޯ. އެ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރުން. އޭގެ ދަށުން އަންނާނެ ޓާގެޓްތަކެއް، އެ ޓާގެޓްތަކުގެ ދަށުން އަދި އަންނާނެ މި ސްޓްރެޓެޖީތަކެއް ދެއްތޯ ތިބޭފުޅުން. އެހެންވީމަ މި ބައި ތިބޭފުޅުން އިންނާނެ މިހާރު ތަރައްގީ ޕްލޭން ތައްޔާރު ކުރާ ނިމިފަ ދެއްތޯ. އެހެން ސްޓްރެޓެޖީ ތިބޭފުޅުން ހިމަނާފަ އިންނާނެ. ހަމަ އެގޮތަށް އެ ސްޓްރެޓެޖީގެ ދަށުން ހިމެނޭ ހަރަކާތްތައް ވެސް ތިބޭފުޅުން ހިމަނާފަ. ދެން އެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ އަހަރުތައް ވެސް ތަރައްގީ ޕްލޭންގަ ތިބޭފުޅުން މިތަންތާ ހުންނާނެ ތިބޭފުޅުން މިސާލަކަށް ފާހަގަކޮށްލާ ދެއްތޯ ކޮން އަހަރެއްގަކަން. އެގޮތަށް މާކް ކޮށްލާފަ ވެސް ހުންނާނެ ދެއްތޯ. އެހެން ތިބޭފުޅުން މި ދެން ޖެހޭނެ ކަމަކީ ފައިނޭންޝަލް ޕްލޭންގަ މި ހަރަކާތްތަކަށް ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދު ދެއްތޯ ކަލްކިއުލޭޓް ކުރަން. އެހެން ހަމަ މި ތަރައްގީގެ ޕްލޭންގަ މި ހިމެނޭ ސްޓްރެޓެޖީތައް ހަމަ ކޮންމެ ޕޮލިސީގެ ދަށުން މި އަންނަ ބައިތައް ތިބޭފުޅުން ހަމަ މި އަހަރާ އެކީގަ ހަމަ ކޮޕީ ކޮށްލާނެ އިނގޭތޯ. މިސާލަކަށް މި ޕޮލިސީގެ ދަށުން މިހާރު ހިމަނާފަ މީނީ އަނެއްހެން ފުރަތަމަ ދެ ސްޓްރެޓެޖީ މި ނަގަނީ އިނގޭތޯ. ހަމަ ތިބޭފުޅުން ހަމަ ކޮޕީ ކޮށްލާފަ މި އަޅުން ދެންމެ ދައްކާލި ފައިނޭންޝަލް ޕްލޭން އެކްސެލް ޝީޓަށް ހަމަ ޕޭސްޓް ކޮށްލާނެ އިނގޭތޯ. އެހެން ފުރަތަމަ ޕޮލިސީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރުމުގެ ދަށުން ތިބޭފުޅުން ހަމަ ޕޭސްޓް ކޮށްލާނެ އިނގޭތޯ. އެހެން ޕޭސްޓް ކޮށްލީ މިގޮތަށް ފެންނާނެ. ދެން ތިބޭފުޅުން މި ސެލްތައް މާޖް ކޮށްލާ މިގޮތަށް ރީތި ކޮށްލާނެ އިނގޭތޯ. މި ނުފެންނަ ކަމުގަ ވާނަމަ. ދެން ހަމަ މިހާރު ތިބޭފުޅުން ހުންނާނެ ތަރައްގީގެ ޕްލޭންގަ ހަމަ މި ކޮންމެ ހަރަކާތެއް ކުރިއަށް ގެންދާނެ އަހަރުތައް ނިންމާ ފާހަގަކޮށްފަ އިނގޭތޯ. އެހެންވީމަ މިހާރު މިސާލަކަށް މީގަ މި އަހަރު އިނގޭތޯ. މިގޮތަށް ތިބޭފުޅުން ހުރީ ފާހަގަކޮށްލާފަ ގެންދާނެ. އެހެންވީމަ ދެން ހައްދަވަން ޖެހޭ ގޮތަކީ މި ކޮންމެ ހަރަކާތަކަށް ތިބޭފުޅުން ކަނޑައަޅާނީ ކިހާވަރެއްތޯ އަންދާޒާ ކުރެވެނީ. އެހެންވީމަ އެ ކަނޑައެޅިފައި އަހަރަކާ ދިމާލުގަ ތިބޭފުޅުން އެ އަންދާޒާ ކުރާ އަދަދެއް ޖައްސާނެ. މިސާލަކަށް ފުރަތަމަ ހަރަކާތެއް ގޮތުގަ މި އިންނަނީ ރައްޔިތުންގެ ފެންތާނގީތައް ގާއިމްކުރުން. މިސާލަކަށް މިއަށް ދާ ހަރަދު ތިބޭފުޅުން މިތާނގަ އަންދާޒާކޮށްފަ ޖައްސާނެ. ދެން މީގެ އިތުރަށް ތިބޭފުޅުން މިސާލަކަށް މިއަށް ދާ ހަރަދުގެ ބްރޭކްޑައުންއެއް ހައްދަވަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް، ހަމަ އިތުރަށް ހަމަ މި ބްރޭކްޑައުންގެ ބައި ގެނެވިދާނެ. އެހެންނަމަވެސް އަޅުމެން މިކޮޅުން އަނެއް ބްރޭކްޑައުން ކޮންމެ ހަރަދެއް ވަކިވަކިން އެގޮތަށް ބަލާކަށް ބޭނުމެއް ނޫން. ހަމަ އަންދާޒާ ހަމަ ހަރަދެއް ތިބޭފުޅުން މި ޖެއްސީމަ ރަނގަޅުވާނެ. ދެން ކުރިން ފާހަގަކޮށްލި ގޮތަށް ޖައްސަވާއިރު މި ހަރަދު ހިމަނާއިރު ވީހާވެސް ބޮޑަށް ރިއަލިސްޓިކް މި އަދަދުތަކަށް ވާންވާނެ. މިސާލަކަށް މި މާބޮޑަށް މި އޯވާ އެސްޓިމޭޓް ނުވަތަ އަންޑާ އެސްޓިމޭޓް ވެގެން ނުވާނެ. މި ތަރައްގީ ފައިނޭންޝަލް ޕްލޭނަށް ބިނާކޮށް ތިބޭފުޅުން ކޮންމެ އަހަރަކު މި ބަޖެޓް ތައްޔާރު ކުރާނެ. އެހެންވީމަ މި އަދަދުތައް ވާންވާނެ އެ އެކަށޭނެ އަދަދުތަކަށް އިނގޭތޯ. އެހެންވީމަ މިސާލަކަށް ރައްޔިތުންގެ ފެންތާނގީތައް ގާއިމްކުރުން، މިސާލަކަށް މިވަގުތު އަޅުން މިހެން އަދަދުތަކެއް އިނގޭތޯ ޖައްސަވާނެ. ދެން މިހާރު މި ކޮޕީ ޕޭސްޓް ކުރާއިރަށް ހުންނާނެތާ ދެއްތޯ މި ހަމަ ކޮންމެ އަހަރެއް ތިބޭފުޅުން ފާހަގަކޮށްފިނަ ކޮންމެ އަހަރެއް ހަމަ އިނގޭ ގޮތަށް. އެހެންވީމަ އެ އަހަރަކާ ދިމާ ތިބޭފުޅުން ހަމަ އެ އަންދާޒާ ކުރެވޭ އަދަދެއް ޖައްސަމުންދާނެ. އެހެންވީމަ މިގޮތަށް ތިބޭފުޅުން ހަރަދުތައް މި ޖެއްސެވީމަ މިހާރު މަތިން ކޮންމެ ޕޮލިސީއަކާ ދިމާލުން ފެންނާނެ އެ ޕޮލިސީއެއްގެ ޖުމްލަ ހަރަދު. އޭގެ މަތިން ފެންނާނެ އެ ދާއިރާގެ ޖުމްލަ ހަރަދު. އެ ދާއިރާގެ ޖުމްލަ ހަރަދަށް އެ ވަނީ މި އެ ދާއިރާގެ ތެރެ ދަށުން އަންނަ ހުރިހާ ޕޮލިސީތަކެއްގެ މި ހަރަދުތައް އެއްކޮށްލީމަ އެ އަންނަ އަދަދު އިނގޭތޯ. އެހެން މިހާރު ހުންނާނެ ހަމަ ތިބޭފުޅުންނަށް މި ފަސޭހަކޮށްދޭން ހަމަ ފޯމިއުލާ ލާފަ އެ ހުރިހާ ޕޮލިސީތަކެއް ހަމަ އެއްކޮށްލީމަ އަންނަ ވަރު އަންނާނެ އިނގޭތޯ. ދެން މިސާލަކަށް މިތާ ގޭގެއަށް ކަޅުހަން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. މިއަށްވެސް ތިބޭފުޅުން މިސާލަކަށް މިހާރު ތަރައްގީގެ ޕްލޭންގަ ހިމަނާފަ ހުންނާނެ ކޮން އަހަރެއްކަން މި މަސައްކަތް ކުރާނެ. މިކަމަށް ހަރަދުދާނެ އަހަރުތައް ތިބޭފުޅުން ހަމަ ހިމަނާލާނެ. މިސާލަކަށް އަޅުގަނޑު މި ހިމަނަނީ 2026، 25، 26، ތިން އަހަރު. ދެން މިސާލަކަށް އެންމެ ފަހަށް މި ފެން މި ވާރޭ ފެން ރައްކާތެރިކުރުމުގެ ހޭލުންތެރިކުރުމުގެ މި ޕްރޮގްރާމެއް ދޮރުން ދޮރަށް ހިނގުން. މިސާލަކަށް ދެން އެއަށްވެސް. ދެން ހަރަދު ނުހިނގާ ޕްރޮގްރާމް މިސާލަކަށް އަތުވެދާނެ، މިސާލަކަށް ހުރެދާނެ މި ސަރުކާރަށް ކޯޑިނޭޓް ކޮށްގެން މަސައްކަތް ކުރުން ފަދަ ކަންކަން. އެފަދަ ކަންކަން ނުވަތަ އެނޫންވެސް ކަމެއް މިސާލަކަށް ހަރަދު ނުހިނގާ ކަމެއް ވެއްޖާމަ ހަމަ ތިބޭފުޅުން މިތާ ހަމަ ސުމެއް ނުވަތަ މި ހުސްކޮށް ދޫކޮށްލީމަ ރަނގަޅުވާނެ. އިނގޭތަ؟ އެހެން މިތަންތާނގަ ތިބޭފުޅުން އަންދާޒާ ކުރެވޭ އަދަދު ޖެއްސެވީމަ މިހާރު މި ދާއިރާގެ ޖުމްލަ ޝީޓުން ފެންނާނެ އެ ކޮންމެ ދާއިރާއެއްގެ މި ހުރިހާ ހަރަދެއްގެ ނުވަތަ އެ ދާއިރާގެ ދަށުން އަންނަ ހުރިހާ ޕޮލިސީތަކެއްގެ މި ޖުމްލަ އެއްކޮށްލީމަ އެ ދާއިރާއަކަށް އަންނަ ވަރު ކޮންމެ އަހަރެއް ވަކިވަކި. އިނގޭތޯ؟ މި ޝީޓުން ތިބޭފުޅުންނަށް ފަސޭހައިން ބަލާލެވޭނެ ހުރިހާ ދާއިރާތަކެއްގެ މަނި އަދަދުތައް ވަކިން ކޮންމެ އަހަރެއް. ދެން ހަމަ އެގޮތަށް މި އަދަދުތައް މި ހަރަކާތްތައް ޖެއްސީމަ މި ހިމެނީމަ ދެން ހަމަ ފައިނޭންޝަލް ޕްލޭންގެ މި ފައިނޭންޝަލް ޕްލޭނަށް މި ގެންދާ ތާވަލުން ވެސް ހަމަ މިހާރު ކަލްކިއުލޭޓް ވެގެން އައިސް ހުންނާނެ ތިބޭފުޅުން ޖެއްސެވި އަދަދުތައް. މިހާރު ތަރައްގީގެ ޕްރޮގްރާމްތައް ހިންގުމަށް ކުރެވޭ ހަރަދުގެ ބައިން ހަމަ އަޅުގަނޑު އޭރު ހިމެނި ހަރަދުތައް މިހާރު މިހިރީ ހިމެނިފަ. އިނގޭތޯ؟ 2023 އަޅުގަނޑު އެއްވެސް ހަރަދެއް ހިމަނާފަ ނެތީމަ މިގޮތަށް މި. އިނގޭތޯ؟ ދެން އެހެމަ މި ޝީޓު ތިބޭފުޅުން ހަމަ ފަސޭހަ ގޮތަކަށް ހަމަ ހެއްދެވިދާނެ. އިނގޭތޯ؟ މިހާރު ދެން އަޅުގަނޑު އިތުރަށް ތިބޭފުޅުން ފަސޭހަ ކޮށްދޭން ހަމަ ސީދާ ތަރައްގީގެ ޕްލޭންގަ މިއިން ތާވަލު ހަމަ ކޮޕީ ކޮށްލާފަ، ސްޓްރެޓެޖީން ފެށިގެން ހަމަ ގޮސް އަހަރުތަކާ އެއްކޮށް މި ކޮޕީ ކޮށްލާފަ ހަމަ ކޮންމެ ޕޮލިސީއެއްގެ ދަށުން ޕޭސްޓް ކޮށްލާ އެ ހަރަކާތަކަށް ތިބޭފުޅުން އަންދާޒާ ކުރެއްވޭ އަދަދެއް މި ޖެއްސީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ދެން މިސާލަކަށް އަޅުގަނޑު މިހާރު މިތާ ސްޕޭސްތައް ދީފަ ހުންނާނެ. އިނގޭތޯ؟ ދެން މިއަށްވުރެ އިތުރަށް ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އިތުރަށް ހަމަ މި އިތުރު ބައިތައް ހިމަނާ ތިބޭފުޅުން ގެންދާނެ. އިނގޭތޯ؟ އެހެމަ މި ތަރައްގީގެ ޕްލޭންގަ ހިމެނޭ ހުރިހާ ހަރަކާތްތަކެއްގެ މި އަންދާޒާ ހަރަދު ޖެއްސީމަ ދެން މިހާރު މިތަނަށް އަންނާނެ ތަރައްގީގެ ޕްރޮގްރާމް ހިންގުމަށް ކުރެވޭ ހަރަދުތައް. ދެން އޭގެ ދަށުން އަންނާނެ ހިންގުމުގެ ދާއިރާ ކުރެވޭ ހަރަދު. މިތާނގަ ތިބޭފުޅުން ހަމަ މި ޓޭބަލްގަ ޖައްސަވާނެ މި މިހާރު ތަރައްގީގެ ޕްރޮގްރާމްގެ ތަރައްގީގެ ޕްލޭންގަ ނުހިމެނޭ ކަންތައްތައް ހުންނާނެ ދެއްތޯ؟ މިސާލަކަށް ކައުންސިލް އިދާރާ ހިންގުމަށް މި ކުރެވޭ މިސާލަކަށް ރިކަރަންޓް ހަރަދުތަކާ އޭގެ ތެރެއިން މިސާލަކަށް މުސާރަޔާ ކައުންސިލް އިދާރާ ހިންގުމުގެ ގޮތުން މި ދާ އެކި އެކި މި ރިކަރަންޓް ހަރަދުތައް. އެ އެއްޗެހި ތިބޭފުޅުން ހަމަ އަންދާޒާ ކުރައްވާ ޖައްސަން ވާނެ މިތާ ހަމަ. އިނގޭތޯ؟ މި ޓޭބަލްގަ ޖައްސަން ވާނެ ކޮންމެ އަހަރަކަށް ވަކިން. ދެން މިތާ ޖައްސަވާއިރު ހަމަ މީގެ ކުރީ އަހަރުތަކުގަ މި ހިންގުމުގެ ދާއިރާ ކުރެވޭ ހަރަދުތައް ބަލާފަ ހަމަ ތިބޭފުޅުން ހިމަނާނެ. ދެން ހަމަ ކޮންމެ އަހަރަކުސް މި މިސާލަކަށް 2022ގަ މި ހިމަނާ އަދަދަށްވުރެން ހަމަ ބޮޑުކޮށް ތިބޭފުޅުން ހަމަ ކޮންމެ އަހަރަކުސް ޖައްސަމުން ގެންދެވޭނެ. މިސާލަކަށް ފޯމިއުލާ ލައިގެން ތިބޭފުޅުން ހަމަ ވަކި ޕަސެންޓެއް އިތުރު ކުރަމުން ކުރަމުން ގޮސް ހަމަ މި 5 އަހަރު މި ހިންގުމުގެ ދާއިރާ ކުރެވޭ ހަރަދުތައް ހިމެނިދާނެ. އިނގޭތޯ؟ އެހެން މި ބައިގަ ތިބޭފުޅުން ހަމަ މި ތާވަލުގަ ހިމަނަން ޖެހޭނެ. އިނގޭތޯ؟ އެކަމް ތަރައްގީގެ ޕްރޮގްރާމްތައް ހިންގުމަށް ކުރެވޭ ހަރަދުގަ މި ބައިގަ ތިބޭފުޅުން އެއްވެސް މި ތަނެއްގަ މި ތާވަލުގަ ނުޖެހޭނެ ލިޔާކަށް. އިނގޭތޯ؟ ދެން އެއަށްފަހު އިންނަ ދަރަނި އަދާކުރުމަށް އެއީ އެއްވެސް ދަރަންޏެއް މި އަދާކުރުމަށް އެއްވެސް ފައިސާ ދައްކަން އޮތްކަމުގަ ވާނަމަ އެ މި ބައިގެ ތެރޭ ހިމަނާނެ. ދެން އަންނާނެ އެހެނިހެން، އެ އެހެނިހެން އިތުރު ހަރަދެއް ހިމެނޭ ކަމުގަ ވާނަމަ ވަކިން ތިބޭފުޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އިންނަމަ އެކަމެއް ހަމަ މިތާނގަ ހިމަނާލާނެ. އިނގޭތޯ؟ ދެން އެއަށްފަހު ހަމަ އަންނާނެ ޖުމްލަ ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދު. އެއީ ހަމަ ކޮންމެ އަހަރެއް ވަކިވަކިން ހުރިހާ ދާއިރާތަކެއްގެ ޖުމްލަ. އެއަށްފަހު އެންމެ ތިރިން ދެން އަންނާނެ އަރަނިތޯ ދަރަނިތޯ. މިހާރު މިތަނުން މި ފެންނަނީ 2022 ވަނަ އަހަރު އެބަ ފެނޭ 5 މިލިއަން ދެއްތޯ؟ މި އެހެމަ މިހާރު މިތާނގަ ބްރެކެޓް ނޫން ގޮތެއްގަ އިން ކަމުގަ ވާނަމަ މާނައަކީ އަރަންޏެއް. އެކަމަކު މިހާރު މައިނަސް ވެފަ އިންނަންޏާ އޭގެ މާނައަކީ ނުވަތަ ބްރެކެޓެއްގަ އިންނަންޏާ މާނައަކީ އެއީ ދަރަންޏެކޭ. އިނގޭތޯ؟ އެހެން މާނައަކީ މިހާރު މި 2026، 25، 26 މި ތިން އަހަރު ވެސް އަޅުމެން މި ލަފާކުރާ، ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއަށްވުރެ މިހާރު މި އަންދާޒާ ކުރެވޭ ހަރަދު މިހާރު މިއޮތީ އިތުރުވެފައި. އެހެން ތިބޭފުޅުން މި ބަޖެޓް ތައްޔާރު ކުރައްވާއިރުސް، މި ފައިނޭންޝަލް ޕްލޭން ތައްޔާރު ކުރައްވާއިރުސް ތައްޔާރު ކުރަން ވާނީ މި ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއާ ބަލާފަ. އިނގޭތޯ؟ އެހެމަ އަރަނި ނުވަތަ ތިލަފަތް ހަމަ މި ބަޖެޓަށް ތިބޭފުޅުން ތައްޔާރު ކުރައްވަން މި ޖެހެނީ. އެހެމަ މި ޝީޓް ހަމަ މި ތާވަލް އެއްކޮށް ނިމުނީ ހަމަ ތިބޭފުޅުން ހަމަ މި ތާވަލް ކޮޕީ ކޮށްލާފަ ހަމަ އަޅުން ކުރިން ދައްކާލި މި ފައިނޭންޝަލް ޕްލޭންގެ ފައިނޭންޝަލް ޕްލޭނަށް އަނެއް ހަމަ ތާވަލް ގެންނާނެ. އިނގޭތޯ؟ އޭގެ ތެރެއިން ކުރިއަށް އޮތް 5 އަހަރު ފައިސާ ހޯދާނެ ގޮތާ ހަރަދު ކުރާނެ ގޮތުގެ ދަށުން ހަމަ ތިބޭފުޅުން ހަމަ އެ ޓޭބަލް ކޮޕީ ކޮށްލާފަ ގެންނާނެ. އިނގޭތޯ؟ އޭރަށް ނިމުނީ. ދެން މި ފައިނޭންޝަލް ޕްލޭންގެ މި ބައިގެ ތެރޭގަ މި ވޯޑް، މި ޕްލޭންގެ ތެރޭގަ ތިބޭފުޅުން އިތުރު މި ބްރޭކްޑައުންތައް ގެންނާކަށް ނުޖެހޭނެ. ތިބޭފުޅުންގެ ކުރި މަސައްކަތަކާ ދާއިރާތަކުގެ ޖުމްލަ ހުރިހާ އެއްޗެއް ހުންނާނެ ފެންނަން މި ފައިނޭންޝަލް ޕްލޭންގެ މި އެކްސެލް ފައިލްގަ. އިނގޭތޯ؟ އެހެމަ ޓޭބަލްއަށް ފަހު ދެން ހަމަ ނިންމުމުގެ ބައި ތިބޭފުޅުން ގެންނާނެ. ނިންމުމުގަ ތިބޭފުޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަން ހަމަ ފާހަގަކޮށްލާނެ. މިސާލަކަށް މި މިހާރު ހިމަނާލާފަ އިންނާނެ. މިސާލަކަށް 2022 ވަނަ އަހަރުން ފެށިގެން ކުރިއަށް އޮތް 5 އަހަރަށް އެކުލަވާލާފަ ތަރައްގީގެ ޕްލޭނަށް ރިއާޔަތްކޮށް ކައުންސިލް ހިންގުމުގެ ހަރަދުތަކާ ތަރައްގީގެ ހަރަކާތްތައް ބޭނުންވާ ފައިސާ ހޯދާނެ ގޮތުގެ މައިގަނޑު އަސާސްތައް ބަޔާންކޮށްފައިވާ މި ޕްލޭނުން ދައްކައިދެނީ ކައުންސިލްގެ މާލީ މިސްރާބު ކަމުގައި ވުމާއެކު، މުޅި މާލީ ވެއްޓަށް ބޮޑު ބަދަލެއް އަތުވެއްޖެ ހާލަތެއްގަ އެ ބަދަލުތަކަށް ރިއާޔަތްކޮށް މި ޕްލޭން ރިވައިޒް ކުރެވޭނެ. ތިބޭފުޅުން މި ނިންމުމުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް ފާހަގަކޮށްލާނެ އިނގޭތޯ. އެހެން އެއީ މައިގަނޑު ގޮތެއްގަ ފައިނޭންޝަލް ޕްލޭން ޓެމްޕްލޭޓް އިންނާނެ ގޮތަކީ. އެހެން ފައިނޭންޝަލް ޕްލޭން އަޅުގަނޑު ޕްރެޒެންޓޭޝަނާ ދެން ހަމަ އެގޮތަށް ޓެމްޕްލޭޓްގެ ބައި މިހާ ހިސާބުން މި ނިމުނީ އިނގޭތޯ. އެއްވެސް ސުވާލެއް އޮތިއްޔާމު ފައިނޭންޝަލް ޕްލޭން އަދި ދެން މިހާ ހިސާބުން އަޅުމެންގެ މި ތަރައްގީގެ ޕްލޭން އަދި ފައިނޭންޝަލް ޕްލޭން ތައްޔާރު ކުރުމުގެ މި ޓްރޭނިންގެ މި ހުރިހާ ސެޝަންތަކެއް މިހާ ހިސާބުން ނިމިފަ މިހިރީ. މި މުޅި ޓްރޭނިންނުން ތަރައްގީގެ ޕްލޭން ވެސް އަދި ފައިނޭންޝަލް ޕްލޭން ވެސް ތިބޭފުޅުން މިހާރު ހުރި ސުވާލެއް އެކަމުގަ ވާނަމަ ހަމަ ތިބޭފުޅުން ކުރަމުން ގެންދަވަން އިނގޭތޯ. ޝުކުރިއްޔާ ވިސާމް. އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ފަޒީލް އަޙްމަދު، އެއަށްފަހު އަޙްމަދު އަޒްމީނަށް. ފަޒީލް، އަންމިއުޓް ކޮށްލާ ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކުރިއަށް. މި އަޅުގަނޑު ސުވާލަކީ، މިހާރު މި ފައިނޭންޝަލް ޕްލޭން އަޅުމެން 5 އަހަރު ދުވަހަށް ހަދާފަ އޮއްވާ، މި މިސާލަކަށް ކޮވިޑުގެ ހާލަތު މި ދިމާވި ދެއްތޯ؟ ނޫނިއްޔާ މިސާލަކަށް ކުރިއަށް އޮތްތާގަ ދިމާވާ ހާލަތަކާގެން އަޅުމެން